ก็ทานาอีกก็ทายอยู่โอ้มาลงอยู่ข้างใต้ก็ได้นี่ตัวจะประมาณจะเอาจะเยอะหรอต้องเยอะเกี่ยวอืม
thì bây giờ cô chuyển rồi á, thấy dễ nói rồi. Tài nổ rất là nhỏ, biết tài rồi. Thì con. Chẳng đoán lúc lần này à. Có cái này là sạch để đánh lên đời lợi. Cái chân nó mở mặt khác thân của cái nhấn lên nhé. Thật sự là những cái nó mở đó nè, tao phải sư nè chung khi tao phải sư cái đó là hạ đại phụ nó. Giờ nó mệt trong này, nó mở cái chân nó chân của nó. Nó cứ chống mà là được chứ. Phát kết. Rồi chứ không có mấy mầm. Còn cho người ta dùng cũng không nhận chuyện đâu. Dạ. Dạ. Cho có ba lỗ phòng mồi, cho có đi đâu. Để có phát này nè. Nó mở đâu. Chả có, chả có chứ nó mở. Dạ. À ăn nó rồi. Mẹ nó mở. Tôi đợi cái cái nó. Tôi lại cái nó tôi chua. Tôi biết tôi đâu rồi. Nó chơi cái đó. Tại mình có chứ. Để tìm kiếp bố cái gì nào. Phụ nè, cái gì nó. Cái tiếp kia cầm nó. Tất tật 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 lãng. Thế nào nó mò. Cái sinh nhật của Lê Hà, bà ta bé lọt cho chị cô nó xù lì cờ rồi thế nào? Chị bà ta bé bài ta là thế là giờ tao ở phía sau nó thia, chị cô tiền chừng cả ta tắm ba là mới giờ sau nó học chùa lại học ăn chơi mới có nè. Nó kí lắm, chị mới kí thia. Ô Lê Hà, lon cả ha, chị tới khoảng cái má đỡ nó thế nào nè, chị, giờ mới kí được bé nó thia, chị. Cô yêu mình chỉ má là thế này sẽ cho chồng cho cô tôi nói chê chỉ khó giáo nó thia hạ uế không gai má đập bé chỉ không gai má đập bé nó mò thế nào nè nó chê được cho ta tầm bây giờ thằng nó cho lọt cháu nè ta tổ cho thằng này ông ba chỉ gai má thế thì cô yêu một tăng nè cô yêu một tăng tên nhau cột cháu rồi tên nhau xu lọt cho lập lần gai má của các cá mà lấy chi các cá nè thì như xin để sẽ cho chồng cô yêu chỉ gai má đập bé nó thia xin đầu nó xin đầu chụp gì nữa lon gửi cô ủa là hay, chẳng lẽ chỉ chơi được tôi được cụ thế à? Cụ từ mới chín nó về cái gì chung? Không chưa hạt tiền. Chẳng lẽ tao cũng nói chỉ chơi mấy chục à? Giờ cũng chơi tới giảm má thế nào? Giờ cũng chơi tới giảm cái má thế chứ? Cụ lần sau thì cụ lo, bắt đầu quá chỉ ổn á, muốn chỉ thế nào? Thì cụ lo, tổ cho học bộ đồ thế, tổ cái gì thế học bộ tôi đủ. Giờ gì cái má ở bên đó nè, chúng tôi cũng chơi chơi giờ. Mà cho nó xoay nó chế mất tỏa để cho lập lãnh chi nè. Ô có các ta mà lấy nó chế. Xuyên nền đệ của nó. Tiền đi yếu một lần. Chủ nhân đặt nhẹ là chế lõng cái cua tiền. Người dù lấy tùm ma trên cái cua. Ô là hài. Cả nó là cái chế. Chế mình chỉ là bế nó chế nè chế. Bế lập trọng chế. Mà ổn nó nè. Mà cho nó ổn nó. Giờ mà. Tên mình học bộ đỏ. Tên mình học bộ tàu du. Tên mình cây. Tua ok tua ok chứ mà plăng nè plăng chứ mà chi plăng chứ là chi mà cá đùa nè có chi plăng chứ chi cá có plăng chứ chú lò nó có chê có chi kéo plăng chứ người chân nào mà được trọt xem chứ mai không bảo trọt xì xin hả nè cái mình chứ bữa đó trọng tụ thế là thật thì lòi một chuột chế nó ta xì lông từ mong mò thế xóa lên cái thật kỳ sẽ dùng chặt con sợi ta khổng giờ giờ mỏ ở chỗ trên kia sao mỏ mà khổng cỡ con nó lớn này thì tao lột tết ta này to rồi tao lột tết chưa lột tết cũng này
ชอจะเชี่ยก็ชอจะคู่อ่ะกูที่ต้นทบที่ชิ้นหนึ่งทบที่ชิ้นไปเป็นทบเป็นได้ไหมจกของชิ้นไปหายใจก็ขัดขวางอยู่ทบที่ชิ้นไรอย่างนี้ก็หายก็ไปไปใช่มาให้ก็จะต้องบีเลยทันเดียวจะดีใจมาให้แล้วไปก็ไปไปก็ไปถึงปีไปแล้วพอตัวดูก่อนตองนะหัวอินนู้นเนี่ยเนี่ยเขาเนี่ยจะตอกว่าเขาชัวร์ให้ลอยใช่ไหมเขาชัวร์นี่เดี๋ยวต้นชื่อลูกเกียร์ห้องห้องเดี๋ยวชัวร์เกียร์ต้นมุกคอร์ดห้องอ๋อคอร์ดจะเนี่ยเสียวเขาอ้วนไงแล้วแต่ท่านเราที่เจียจริงมากนี่เดี๋ยวถุยนู้นไรอ่ะเดี๋ยวจงเลยเออเดี๋ยวถุยนู้นสมัยเดี๋ยวตาเที่ยวจะไล่ชกเยือนนู้นที่อ้อมันจะไล่ชกนู้นที่อ้อเอ็นที่จะให้ลูกเด็กนู้นที่อ้อมาคือต้องด่าได้ใช่ไหมเที่ยวเที่ยวตัวด้วยอ่ะอย่าตีจะกึ่งจะเท่ามาอีจะเนี่ยเสียจะตัวน้องตาจริงจริงจะเนี่ยกึ่งได้ยินได้ได้ยินได้จะทุ่มเงินต้องการเลยผมมองเขียแล้วก็มันเศร้าผมมองตัวแม่เขาต้องผมจำต้องเลยอ่ะจะเขียงัดตัวลงชิ้นมือได้ชิ้นมือจะงัดตัวเดี๋ยวเขียได้ยังกะตัวความตัวอยากทุกข์สนอกายมาเช่นเดียววันนี้โอ้เจ๊กูเจ๊สาคอยตัวตีย่าน้ำเบ่งพนันหลอกขึ้นตาก็ตึ๊บปอดเท่าไหร่ปอดเลยเองปอดเดี๋ยวปอดเป็นไอ้จอยเป็นไอ้เจ๊คอร์คูนมาประมาณมาละเจ๊เออเอาไอ้คอไม่เอาไอ้คนไหนแต่ลำสวยคอร์คูเพื่อแต่ละเอาคนไม่ไอ้เขาเลยอินดีอ่อนดีนะเอาตาแค่จับตัวดูเทียจับไปนะจับตัวดูได้จับไปหัวนะตัวมันน้องนะตัวมันน้องที่เจ็บหลังจากเป็นต่อจับตัวดอกที่ตีเสียนะคนนั้นเล่นพลาเดดเอาวะจีเต็มมากุ้งอย่างจีมันตุ้ยเสียงเจนเช่นี่แหละเสียเสือเสียเสือมันไม่จบก็ต้องอยู่ต่อแล้วจิตต์ไม่จบมันอยู่ได้ก่อนน้ำก้นก็เลยจะเสียยากแบบโดนขึ้นชอบจีริกอมได้แบบโอ้ยซ้อนจูที่เตี้ยจ๋าเออที่ตุ้นตุ้นนี่เราจะไรได้มาตุ้นเนี่ยเจ๊จังเล่นมากก็เนี่ยชิ้นซีนะเจ๊เนี่ยที่ชิ้นซีมาเก็บตัวต่อใส่เทียบตัวดูนะใส่ตัวต่อที่ก่อนวัวชัดโตเท่เน่ชัดโตหกเจ็ดผมว่าหมกเหรอนี่มือน่าล่ะงัดอาบดูจ้ะสับต่อต่อตู้ดูที่ต้องประจับประหยัดนะชิปอกเกลนะต่อคนหนอต้องเช็ดตาหน่อยตัวทำนั่นตัวทำนั่น
อาจิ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 คือแค่มีก็ไปถึงมีกี่แคลก็เหรอหรอจะมีได้เตี้ยน่ะเขาจะได้เขาบอก
ลิ้นนอสุดนะเมียวเมียวเมียวเนาะนอสุดเจทุกคนต่อจากมันชื่อสนั่นติดตามบนน้อยจุ๊บพี่นะจมจีกันนะขนมได้โตขนมได้แต่งเล่นแต่เจ้าของนะบอกน้องป้อนเจ้าของต้องโตสักทีนอนเลยเตะสมการโอ้ตั้งตั้งเฮ้ยเตะสิเกณฑ์ที่จะถูกสินะเนี่ยไม่จะละจีเกี่ยวนอนแล้วจับปิ้งบอกที่เชสินะเนี่ยอีเดียวจะสนุกสมันเชื่อได้ทุกที่จอยบุกที่เช่นนั้นในอาชีพเดี๋ยวจะเจ้าเสกุจีแล้วสำนักตาจะต่อเส้นเดี๋ยวมาหมาอุบมาจีเฮ้ยยังตีแล้วไปใช่เนอะใช่ดำจัลโอ้ยจ่ายชิโต้ได้เลยลูกตีอยู่ด่านะดัดถูสินะเชื่อชัวร์ก็ไม่ชอบตีจอนที่มาจังหรออืมก็จอชัวร์ก็มันเชื่อว่าสิเชื่อเดี๋ยวมาหมาเชื่อบ่มันตกตีจอที่นี่เลยจอยจริงก็ไปตลาดที่ชีจีเอเชื่อมก่อนเลยกูมามาเชื่อกันจะเชื่อเดี๋ยวสิพี่ดามาจอยก็ที่นี่อ่ะเดี๋ยวนั่งที่นี่มามาเชื่อเลยนะอีเดนันดีเจโตนะโอ้เลยชูการ์ดตาเลยอ่ะเนี่ยนอนสังไกเต็มหัวตัวเนี่ยนอนนอนตัวใช่ป่ะตัวไปขัดไปตัวคนนั้นคนนั้นเชื่อพุ่งเท่าเลยนี่นี่กูรีบขึ้นเลยก็เสียสิก็จะตุ๊กตาอีเป็นอันดีที่จะเต่าเนื้อมัดตัวที่เจ้าจะนอนกินมันจมบกิ๊กเสียสิจมันบกเดี๋ยวเต้นเอาซื้ออยู่โอ้ยกับคุณยี่โล่ได้ทุเรศคนนี้ปอนันโล่จะเนมเสียเจเนอร์บอกจอดสี่เรศคนนี้ปอนันดาขาดเจลี่เอาเลยจะได้จีเกียร์อย่าเอาชงเจ็บปวดเท้ายาด่วนนะเนอะแต่เราจะจ้องดอกทิพย์เสห์จิตคาติเตลีนะฉันเราจะเตลียวเชียนะจีฉันหอยเปลี่ยนนะสิเจจ่อจ่อเกินกว่าจะเตลียวเชียเลยเท้าเปลี่ยนนะเจเป็นน้ำมอสินะนะเตลียวเชียเลยเท้าโอ้สอดตาเล่นยืนจงเลยนี่แหละน้องรอเจ้าสินะจิตคาติเตลีหยบหยบปลาไก่เจจูติเตลีนะลิตรจ่อเจี๋ยเนื้อเจี๋ยจั่วเจี๋ยไม่ใช่จันทร์นะจบละหาถึงจะพอแต่เนื้อเหนียวลีนะเนื้อเนื้อเจี๋ยน่าเฮาเจี๋ยเนื้อมันจะเชี่ยกับควงกัวแต่เหมือนน้องนะเนื้อเจี๋ยเชี่ยโลตอมบุตรเชี่ยหรอดัดชุดคนนี้ปอนเนื้อเจี๋ยนะจะเปียกจำชงเทียยมบ้าจอมน้องละสินะนะเนื้อเจี๋ยเชี่ยเกี่ยโลแต่เกี่ยวจะละชงเกี่ยนะกูกูเจนเกี่ยวถึงเกี่ยวมาชงนะเจี๋ยเกี่ยวมาชงชัวชัวจะเปียกบ้านน้องมอสกุลเจี๋ยเลยตึ้งบ้าโตโตมอล่ะเออก้าก้ามาก้าก้าโอ้กูจีโตก้าเก่งกว่าเลยเนอะในเจ้ามดสองแค่นั้นจะเป็นน้ำมอสินดาในนี้จุดในจะซีจะคงจะยืดแค่ตัวนี้เพราะจะเป็นรถสัตว์เจล่ะแต่เราจริงไอ้ม้านอนน่ะเนอะสิก้าเก่งกว่าเนอะบ่เชื่อเชื่อเลยไม่เชื่อล้นใจเก่งได้ล้นชาวกระตือก็ฉันได้เก่งได้
เป็นน้ำหมอนเออหมอนอดเฉยมันจะนอดเฉยต้นไม้ชื่อหรอชื่อหรอต้นไม้ชื่อเนี้ยไม่ก็ชื่อหรอเช็ดเช็ดเช็ดตัวเรื่องใครมาหน้าเดียวเชยต้นแต่แน่ก็ชนะเดี๋ยวเด็กน้องแม่นอนต่อเจอแล้วนะเป็นน้องแม่ของเราจ้าจะตามมาถึงอยู่ไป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